새가 엄청 많아요. 저거 위에 새 있어. 이 나무는 우리 어릴 때는 별로 크지 않은데 지금 커가지고 이 나무를 등가해. 이 나무는. 이게 원래 큰 거고 이거는. 그런데 하나, 둘, 셋, 넷, 다섯. 아니 지금 녹화되고 있나? 새가 엄청 날아다니네. 보이나? 여기 이게 보리똥 나무래요. 여기에 지금 열매가 이겼으니까 새들이 엄청 지금 왔다 갔다 하는데. 보이나 안 보이나. 와우. 비가 와서 저기 운무가 안개가 그냥 쫙 올라가는데. 너무 멋있다. 여기도 지금 새가 있어요. 여기 전부 때. 이거 무슨 새인가? 요 하얀 거는, 요 하얀 거는 밤꽃인가? 이게 뭔지 뭔 꽃인지 모르겠네. 밤꽃인가? 요거는 밤꽃 같기도 하고. atten three, everything, everything. 네가 알았다. 어머, 어머, 어머. 어머. 이걸 뭘 샌지 이러면 몰라. 새는. 맞다. 안녕. 이게 뭔 샐까요? 줌이 이것밖에 안 돼. 더 좀 땡겨보고 싶은데. 더 좀 땡겨보고 싶은데. 안녕 끝